হন। আসসালামু আলাইকুম বাজি, আঁই অনরার হাঁছে বাজি কিছু অনুরোধ গরির দে। আঁই বাজি মানি বেশি হষ্ট আছি, আঁত্তে ঘর নাই, বাড়ি নাই, বাফর ঘরর মাঝে আছি বাজি। তইলে আঁই অসুখ লইয়েনে বেশি হষ্ট পাইর, মানি ধরো 8 লাখ লাগিব, ইয়ে ডাক্তর হইয়ে দে। সারিলে 4 লাখ, সারিলে 8 লাখ ডাক্তর হইয়ে দে বাজি, আঁই হানা লুয়া হাই ন ফারি, মাথাত ঘুরা, চোখ মুখ আন্ধার অইয়ে, তইলে আঁই হতা হইতো মানি বাইদ্য হতা হোয়া ফরের, আঁই হই বাজি, আঁত্তে হতা হইতো মনে ন হয়। বুইজ্জন নাই বাজি, অনরার হাঁছে ইয়ান অনুরোধ গরি, আঁত্তে ঘর বাড়ি নাই বাজি, অনরার হাঁছে বেশি সওয়াব অইবো বাজি, দোয়া পাইয়া আছে বাজি। অনরা আইস্যন বলি আঁই বাজি, অনরারে হোয়া ফরের হইতে বাজি। আর ন হষ্টত বাজি কি আনি, বুইজ্জন নাই, অনরাত্তু বাজি চাই দিয়ান। অনরার হাঁছে আঁই অনুরোধ গরি বাজি, এত জাগাত এত কিছু ন দন বাজি, আর দিলে তো বাজি সওয়াব অইবো। আর দুয়া মাইয়া চাইয়েনে বাজি গরিব আন্দিরে, জামাইও মরা গিয়ে। উগ্গা জামাই ফেলাই দিয়ে বাজি, বেশি হষ্ট বাজি। আসসালামু আলাইকুম। অনর নাম কি নাম? রিনা আক্তার। অনরার এলাকা ইয়ানর নাম কি নাম? কেবাছড়ি ধরে বাজি। কেবাছড়ি, হলদিয়া হলংর কেবাছড়ি। হলদিয়া হলং কেবাছড়ি মসজিদ। হ নম্বর ওয়ার্ড? 4 নম্বর ওয়ার্ড। 4 নম্বর ওয়ার্ড। জি। আচ্ছা, অনত্তু কি সমস্যা এডে হন চাই এক্কানা গরি? আঁত্তু বাজি মানে রাতিয়া ডাক্তর বাবা কিডনি নষ্ট অই গিয়ে, রাতিয়া এহন মানে চুনুতি নষ্ট অই গিয়ে। তইলে মানে শেষ কালে যাইতে যাইতে মানে পাইয়ে কি চুনুতি নষ্ট অই গিয়ে। কতদিন? ইয়ান অসুখ অইয়ে দে বাজি আঁত্তে 4 বছর হাঁসারাই। 4 বছর হাঁসারাই। জি। আচ্ছা, মানে এহন বর্তমানে কি অবস্থাত আছন এহন? বর্তমানে বাজি আঁই এনে আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া, আল্লাহর হাঁছে লাখ লাখ দোয়া বাজি, মানুষত্তু ভিক্ষা আছে, মাইয়া হাবা বাজি আঁরে। ওষুধ দারুগি হাবা মানি আঁই হষ্টত আছি বাজি, বুইজ্জন না? অনর জামাই নাই? জামাই নাই বাজি, আঁত্তু জামাই ফেলাই দিয়ে, জামাই উগ্গা মারা গিয়ে। দ্বিতীয়, এক নম্বর জামাই মারা গিয়ে, তারপরে দ্বিতীয় জামাই ফেলাই দিয়ে। ফেলাই দিয়ে তো হতদিন অর? ফেলাই দিয়ে দিয়া 2 বছর অর। 2 বছর অর। অনত্তুন অসুখ অইয়ারে ফেলাই দিয়ে দে, হ্যাঁ? হ্যাঁ, অসুখ অইয়ারে। অনে হডে থাকন এহন? বাপর বাড়ি। বাপর বাড়ি, অনর নিজর ঘর নাই? নাই। আচ্ছা, তই অনর বাইচ্চা হজন? মাইয়া দুয়া। মাইয়া দুয়া। তই বড়ুয়া, মানে হামাইবার মতো অনর তো আর কেউ নাই? নাই বাজি। হামাই হাইবার মতো? নাই। আচ্ছা। তই অনে ওষুধ দারু হাবার দিন কেনগরি হন? মানুষত্তু মানে ভিক্ষা মাগি আনি হাবা মাইয়া। আচ্ছা। তই আঁরা আইস্যি দে অনর মাইয়ারে আঁরা উকিয়া, আঁরার এক্কান আলামিন ফাউন্ডেশন বুলি হইয়েনে এক্কান অফিস আছে। আলামিন ফাউন্ডেশনর অফিসর মধ্যে অনর মাইয়া গেল, বুইজ্জন নাই? জি। তইলে অনর মাইয়া যাবার ফরে আঁরা অনর পরিচয় এবং ডিটেইলস বেগ্গিন লইয়েনে, তইলে অনর হাঁছে আঁরা আলামিন ফাউন্ডেশনর পক্ষত্তুন আইস্যি দে, বুইজ্জন নাই? তই এরি আর কেউ আইস্যিল নে অনর হাঁছে এইল্লা প্রচার আচার গরিবল্লা? ন আইয়ে। আচ্ছা, আঁরা আলামিন ফাউন্ডেশনর পক্ষত্তুন আইস্যি, আঁরা অনর খবর যেদ্দুর অনে আঁরারে হইয়ন আঁরাই লইয়ি, তইলে আঁরা ইয়ান ওই দেশবাসী এলাকার বেগ্গুনরে জানাইয়ুম, বুইজ্জন না? তইলে অনর রোগর লাই, অনর ফায়দার লাই কি গরা যায়, এন মানে আঁরা বেগ্গুনে চিন্তা গইজ্জুম ইনশাআল্লাহ। আচ্ছা, অনর স্বামী প্রথমার নাম কি নাম দে? তাজু। তাজু মারা গিয়ে। জি। দ্বিতীয় স্বামীর নাম? এজার মিয়া। এজার মিয়া। জি। এজার মিয়া অনরে ডিভোর্স দি গিয়ে। দি গিয়ে। অনর মার নাম কি নাম? মঞ্জুরা, মৃত মঞ্জুরা। মৃত মঞ্জুরা বেগম। আর অনর বাপর নাম? শামসুল আলম। শামসুল আলম। মৃত নে? না, বাঁচি আছে। শামসুল আলম বাঁচি আছে। আচ্ছা, অনর বাচ্চা হজন? দুয়া, মানে মারা গিয়ে দিবার বাচ্চা ডঁরগা বড়ুয়া, ইবার বয়স 10 বছর। 10 বছর। তাহলে যিবা মানে ফেলাই দিয়ে ইবার বয়স চলে দিয়া মানে 7 বছর। আচ্ছা, বাচ্চা দুয়া, দুনুয়া মেয়ে? জি, দুয়া মেয়ে। ধন্যবাদ।